Fun with Honey Harsha channel. So we are going to do a farm vlog today. Let's go. ఇది మా చేనులో ఉయ్యాల. ఇది తినడానికి టైం పాస్కి తెచ్చుకున్నాం అన్నమాట. ఎంత బాగుందో నేచర్. ఇక్కడ బ్యూటిఫుల్గా ఉంది, మొత్తం గ్రీన్గా ఉన్నాయి అవన్నీ. మళ్ళీ ఫ్రెష్ ఎయిర్గా వస్తుంది. ఎంత బాగుంది నేచర్. ఇక్కడనే ఉండాలనిపిస్తుంది. బర్డ్స్ సౌండ్ ఎలా వస్తున్నాయి చూడండి. చెట్లు నాటాలి, పొల్యూషన్ చేయొద్దు, ఫ్యూచర్లో మనకి ఆక్సిజన్ దొరకదు. ఫ్రెష్గా వస్తుంది ఎయిర్. చాలా బ్యూటిఫుల్గా ఉంది ఈ లొకేషన్. సో అందరూ ఫోన్ చూసుకుంటూ ఇంట్లోనే ఉంటున్నారు, అసలు బయట చేన్లలోకి రావడం లేదు. అందుకే వాళ్ళకి ఫ్రెష్ ఆక్సిజన్ అనేది దొరకడం లేదు. ఒకప్పుడు అందరూ చేన్లలోకి వచ్చి పని చేసి ఉండేవారు, అందుకోసమనే వాళ్ళకి అప్పుడు స్ట్రాంగ్గా ఉన్నారు. కానీ ఇప్పుడు రావడం లేదు కాబట్టి ఎవరు స్ట్రాంగ్గా లేరు. ఆడపిల్లలు ఏది చేయలేరు అనుకుంటారు, కానీ ఆడపిల్లలకి కూడా అన్నీ సాధ్యం. ఎవ్రీథింగ్ ఈజ్ పాసిబుల్ ఫర్ గర్ల్స్. ఈవెన్ నేచర్ ఈజ్ ఆల్సో ఏ మదర్. సో నేను ఇప్పుడు ఉమెన్ గురించి ఎందుకు చెప్పానంటే, ఉమెన్కి ఎలా రెస్పెక్ట్ ఇస్తున్నారో నేచర్కి కూడా అలాగే రెస్పెక్ట్ ఇవ్వాలి. సో బీ ద చేంజ్. Like, share, comment and subscribe to Fun with Honey Harsha channel.